더 황홀한 뒷뱃살! 아름다운 춤을 추는 건 나뿐이어야 해 그러니 네 발목을 잘라버리면 날카롭게 갈아서 네 발목을 잘라버리면 상당한 적의가 느껴져 뭐였나 보니 다시 돌아와 네 머리 위에 내려줄 것이다 안심해라 아 곧 탐여 가버렸구나 안심해라 새로운 지령을 전해드리려고 왔습니다 지령이 수행되었을 뿐이죠 지령이 못한 것 같은 구름을 뾰고 싶다 borderline 어이쿠 안녕하세요 너랑 정석 일해 ㅇㅇ 자 잠시만 하하하하 뭐에요? 하하하하